สวัสดีครับผม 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 ยายสิงห์กินแซ่บครับ วันนี้ยายสิงห์กับน้องส้มมานั่งกินข้าวเช้านำกันครับ มีเมนูเด็ดๆ ครับ เมนูหยังบุ บองปลาร้า บองปลาแดก บองปลาแดกครับ แล้วก็มีเห็ด แม่เฮ็ดเมนู บ่ได้ถ่ายให้เบิ่ง อันนี้แม่เฮ็ดเองครับ เมนูบองปลาแดกกับปิ้งเห็ดครับ ปิ้งเห็ด เห็ดไข่ เห็ดกอนำ เห็ดกอ ลุงนั่นไปเก็บมามื้อเช้า ไปไต่เขียดมื้อคืนก็บ่ได้ดอก ใหญ่มาก ได้แต่กบน้อยสองตัว ขายแล้ว ออกเบิด มันออกของออกย่างบ่ล่ะ นี่ครับ ยายสินกำลังกิน ฉีกปลาแดก ฉีกปลาแดกให้เบิ่งบ่ เดี๋ยวฉีกปลาแดกให้แฟนคลับเบิ่งเนี่ย ให้ฉีกปลาแดกบ่ เอาไว้ฉีกปลาแดกบ่ ให้หม่ำปลาแดก ปลาแดกโตครับนี่ครับ เป็นตาแซ่บตาแซ่บ มีเพิ่นบอก แดงดีคือหยังนี่ น้องส้มกิน ฉีกพวดพัวเลยน้องส้ม เดี๋ยวจักหน่อยน้องส้มสิฉีกให้เบิ่งเด้อ จ้างเพลงเพื่อน ฮะ จ้างเพลงเพื่อน เหรอ เรื่องเรา สั่งแห่เทียน เป็นจั่งใด แห่เทียน อ๋อ อยากไปเบิ่งหน้าจ้ะ ไปแม่ อีหล่าไปแม่ เหมารถไป ไปให้หล่า เอาคิด 200 โอ้ย หมู่บ้านเขาเทแล้ว เอาเหรอ เขาแซ่บเอาว่า แซ่บบ่ยาย แซ่บตัว แซ่บว่ะ น่ะแม่ถ่ายเจ้าน่ะ เออ ถ่ายเจ้าโตบ่ถ่ายเลย อ๋อ อีหล่าอยากออกกล้องบ่ โอ้ย กินแซ่บๆ แม่ สิได้ บ่เห็นกินข้าว กินแต่เห็ดเล่นบ่ ฮะ เห็นบ่นี่พ่อกันแหละ หลายกินข้าว อ๋อ ปากว่า อ๋อ ครับ เมนูกับข้าวเช้า ยายสินครับ กินง่ายอยู่ง่ายครับ ผู้เฒ่าซุมื้อนี้ แต่ก่อนเพิ่นก็กินอยู่จั่งซี้ล่ะ หาแนวกินดีๆ เพิ่นก็บ่มัก น่ะ ย่างนี่ กิน แนวกิน ย่างดู ดีๆ ก็กินได้คาบเดียว สู้ปลาร้า ปลาจ่อม ปลาแดกเฮาบ่ได้คือเก่า กินอันนี้อยู่ท้องครัวเพิ่นว่า มักบ่คือกัน น้องส้มนี่สิหากินแต่ของอินเตอร์ อินเทอร์เน็ต ของอีสานกินบ่เป็นน้องส้ม ต้องฝึกใหม่ บ่ต้องฝึกดอก จั่งใด๋ก็กิน หาเงินนำบ่ทันนะ หาทีหลัง หาบ่ได้หาเด้ แม่นแล้ว แบมืออย่างเดียวเนาะ นั่นน่ะ เอามันอยู่น่าจะว่าอย่างหนึ่ง อีหยัง จำได้หมดละ บ่ นะครับ เมนูกับข้าวเช้าของยายสิงห์กินแซ่บครับ สุดยอด กินกับอีหยังแหน่ ผักมีหยังแหน่แม่ ผักอีหุ่ม มะเขือ ต้มมะเขือ ลวกผักอีหุ่มครับ นี่ครับ ลวกผักอีหุ่ม แล้วก็ต้มบักเขือ ต้มอันนี้ ต้มสุกๆ ดิบๆ ดอก เพิ่นบ่มักกินสุกโลดโพด สังเกตจากขวดได้ว่าต้มเขียวๆ แข็งๆ อยู่ เพิ่นแข้วดี ยายสิน กินเครื่องๆ สุก ๆ ของเล่น เออ บ่แม่นหยังดอก เพิ่นฟ้าวครับ เพราะว่าสิได้ออกไปเลาะนอกบ้านอีกอยู่ ครับ เป็นผู้สาวขาเลาะ ฟ้าวต้มฟ้าวกิน สิได้ไปย่างเลาะ ยายสินขาเลาะ บ้าน อาทิตย์ แต่ละมื้อตื่นแต่ตี 5 ครึ่ง ไปวัด มาเด้อ มากินของเจ้าสินขาเลาะ เปลี่ยนใหม่บ่ ขามาจักสิซื้อเด้อเรา ไม่เอาเจ้าสินขาเลาะจักสิเปลี่ยน โอ้นี่หัวคุณเน่าครับแม่ มื้อแลงกินอิหยัง เมี่ยงปลาเผาบ่เฮา เออ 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 สุดยอด ของเมียเขาก็ขายหรอบ่ ขายอยู่ มื้อนั้นผมก็ไปซื้อเลยล่ะ ว่า เขาจะมาเซ็น ให้เขาเจ้าย่างให้เลย ว่ามันย่างก็ยังเดียว เอา มันโดนหมดละ ครับ สุดยอด ไอ้แม่กิน ก็ หวานจังนี่ สามมื้อไป โอ้ เอาหน้าแล้ว เอิ้นแฟนคลับกินได้ไหม กินอยู่คนเดียวหม่ำๆ อยู่เว้ย มาเด้อ มากินข้าวนำยายสินเด้อ ยายสินหยัง ขาเลาะ ยายสิน ยายสินกินแซ่บ ขาเลาะแล้ว ห่วยเด้อ เลาะทั่วเลาะ เลาะมันมื้อยันค่ำ กลับมาแล้วก็ว่าเมื่อย เอา เจ้าหมูว่าหมักกำลังแต่งตัว เอาเห็ดไปให้ยายแสงเลย แม่งไก่ กะน้องเพิ่นเด้อล่ะ เออ เดี๋ยวกะว่าโตขาเลาะ กินกับบักเขียบบ่แม่ เออ บักเขียบหยัง เขียบหนัง โอ้ บักเขียบหนังอย่างดีครับ นี่ครับ เขียบภาพยนตร์ เขียบภาพยนตร์ เออ บักเขียบหนัง หวานดี เป็นตาหวานอยู่ดอก หวานดีค่ะ ถ่ายคลิปอยู่เย็นเนี่ย โอ้ อิ่มแล้วสงสัยครับ อาการ อิ่มแล้ว กินของหวานก่อน เอา กินเข้าไป กินข้าวกับบักเขียบกันเด้อ โอ้ โอ้ บักเขียบ โอ้ บักเขียบแล้วนะ บักเขียบ เม็ด เบิ่งเม็ดได้เลยล่ะ อย่าไปกลืนนำไปเลยเม็ด โอ้ย กินข้าวต้วยๆ เป็นตาแซ่บเว้ย ฝากไว้ส่ำนี้แหละครับ ยายสิงห์กินแซ่บครับผม ก็เก็บบรรยากาศอีแม่มาฝากแฟนคลับเพิ่น สิได้หายคิดถึงกันเนาะ โอเคครับ ขอบคุณครับ สวัสดีครับ ขอบคุณค่ะ ยายสิงห์บ่สนใจเลยครับ ข้าจะแซ่บอยู่ โอเคครับ สวัสดีครับ ค่ะ สวัสดีจ้า ข้ากินข้าวอยู่ อ๋อ กำลังหิว